큐티 은재. 안녕하세요, 큐티 은재입니다. 오늘은 제가 이걸 한번 큐티 젤리 한번 먹어봤는데 잠깐 이게 어디서 나왔냐고요? 이거는 일본에서 나왔지만 우리가 일본을 못 가서 이거를 못 먹어. 이거를 한국에서 샀어요. 한번 뜯어볼게요. 고고! 여러분, 이제 이거를 한번 먹어볼 건데, 근데 이것 보세요. 이거 조금 말랑말랑하고 조금 이거 엄청 미끌미끌하죠. 그래서 제가 이걸로 이렇게 콕 찍어서 한번 먹어보겠습니다. 먹어볼게요. 이렇게 세게. 됐죠? 자, 이제 안에 뭐 나왔죠? 그거 먹어봐요. 어떻게 그거 이쑤시개를 먹. 좀 이게 이불에 쏙 들어가요. 그래서 제가 씹을 수 없겠어요. 그런데 이거 엄청 말랑말랑해요. 이거 큐jel리 맛있었나요? 네. 네, 너무 맛있었어요. 그러면 이거 시청자분들한테 추천드려요? 네. 이거 재밌었으면 구독과 좋아요 꾹꾹 눌러주세요. 안녕.